గవర్నర్ గారు మూడు రాజధానుల బిల్లులు ఆమోదించటం జగన్మోహన్ రెడ్డి గారు ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారు అమరావతిని బీడు పెట్టాలనుకోవటం రాజధానిగా మార్చాలనుకోవటం దురదృష్టమైన దుర్మార్గం రెండు వేల పద్నాలుగు శాసనసభ ఎన్నికల్లో ప్రజలు మ్యాండేట్ ఇచ్చారు చంద్రబాబు నాయుడు గారు ముఖ్యమంత్రి అయినారు నిండు శాసనసభలో సభానాయకుడుగా చంద్రబాబు నాయుడు గారు సీఎం గా ప్రతిపక్ష జగన్మోహన్ రెడ్డి గారు ఏకగ్రీవంగా ఆమోదించారు నా సంపూర్ణ మద్దతు అని ప్రకటించారు మీరు ప్రతిపక్ష నాయకుడుగా అక్కడ బీజేపీ సభ్యులు మద్దతు తెలిపారు శాసన మండలిలో తెలుగుదేశం వైసీపీ బీజేపీ సిపిఎం సిపిఐ కాంగ్రెస్ అన్ని పార్టీలు సంపూర్ణంగా ఏకగ్రీవంగా తీర్మానం చేశారు సాక్షాత్తు ప్రధానమంత్రి మోడీ గారు శంకుస్థాపన చేశారు అమరావతి మరో ఢిల్లీ లాంటి నగరం కావాలని చెప్పేసి ఆశీర్వదించాడు ఇంతమంది చెప్పిన తర్వాత రైతులు నమ్మి ముప్పై నాలుగు వేల ఎకరాలు ముప్పై వేల మంది రైతులు ఇవ్వటం వాళ్ళకి తప్ప మంచి క్యాపిటల్ వస్తుందని చెప్పేసి దాని భవిష్యత్తును దృష్టిలో పెట్టుకుని వేల కోట్లు పెట్టుబడి పెట్టిన కంపెనీలు తప్ప పదివేల కోట్లు ప్రజాధనం అక్కడ ఖర్చు పెట్టి లక్షల అడుగుల బిల్డింగ్స్ అక్కడ కడితే ఈ రోజు దాన్ని మార్చేసి అంటాం ఎట్టింగ్ ఫర్ ఆల్ అర్బన్ హౌసింగ్ ఆరు లక్షలు ఇళ్లు కడితే సెంట్రల్ గవర్నమెంట్ స్టేట్ గవర్నమెంట్ ఫండ్స్ కలిపి ఈ రోజు మీరు దాన్ని వాటిని కూడా బీడి పెట్టేసేసారు శిథిలాలుగా మారిపోతున్నాయి మీరు ఈ కక్ష రాజకీయాల వల్ల బీజేపీ వాళ్ళ నాయకులు నేను ఒక్కటడతాను అయ్యా మీ ప్రధానమంత్రి గారి శంకుస్థాపన మీరు ఆమోదించింది మీరేమంటారు మేము అమరావతికి మద్దతు కానీ మూడు రాజధానులు చేసుకునేది వాళ్ళ ఇష్టం దానికి ఎందుకు ప్రజలు అక్కడ అమరావతిలో ఆవేదనతో కుంగిపోతుంటే గవర్నమెంట్ అగ్రిమెంట్ చేసింది మీకు రాజధాని మీ పొలాలు ఇండి రాజధానిలో అని చెప్పి అగ్రిమెంట్ చేసింది ఈరోజు వాళ్ళు ఏమైపోవాలా కేంద్రం పట్టించుకోకూడదా బీజేపీ నాయకులు తీరు చూస్తే నిజంగా చాలా బాధేస్తుంది ఈ రోజు జరిగే సంఘటనలు ఆంధ్రప్రదేశ్లో దేశమంతా గమనిస్తుంది నిన్న రమేష్ కుమార్ గారిది చూశాం మనం ఏమైందో చూశాం ఈ రోజు కూడా హైకోర్టులో మాకు చెప్పకుండా మీరు ఏ నిర్ణయం తీసుకోవద్దన్నది కానీ మీరు తీసేసుకుంటున్నారు ఈ నిర్ణయం తప్పు ప్రజాగ్రహానికి గురికాక తప్పుదని చెప్పి జగన్మోహన్ రెడ్డి ప్రభుత్వాన్ని హెచ్చరిస్తున్నా మీకు ధైర్యం ఉంటే రెఫరండం తీసుకోండి ప్రజాభిప్రాయం తీసుకోండి మార్చుకోండి